나 뻐근하네. 아, 선배님, 피곤하지 네. 않으세요? 아, 피곤하죠. 저희가 이렇게 옷도 못 갈아입고 지금 이렇게 화장도 못 지우고 1박 2일 꼬박 밤새웠는데 아직도 사람이 나왔다고요? 아, 그니까요. 아, 이달수 친구들이 굉장히 까도 아주 그냥 계속 나와요. 정말 양파 같은 친구들이에요. 그러네요. 아, 너무 많은데? 아, 도대체 이 친구들 언제 오는 거야? 또 탐정들은. 아, 항상 늦어. 반갑네. 반갑네. 왔구만. 손님 아직 이달의 소녀에 대해서 50%밖에 확인되지 않았단 말이죠. 아, 50%. 그래서 저희가 조사해온 명달소까지 해야 이달의 소녀를 완전히 알 수 있습니다. 알겠네. 그럼 일단 자리에 앉고. 네. 이렇게 굉장히 뭔가? 아유, 현진이잖아요. 설정이구만. 현진. 이달의 어. 소녀가 아니라 김현지. 김현지. 반갑네. 놀랐네요. 그래, 편하게 맘대로 앉게. 확실히 연달수는 다르구만. 애들이 일단 네, 굉장히 AB형이에요, A형. 당차구만. 네. 어려서 그런가? 자유분방하죠. 알겠네. 자, 그러면 본격적인 추리에 앞서서 오늘 최고의 활약을 펼친 탐정에게는 내피셜록 탐정 수료증이 수여될 예정이니까 다들 최선을 다했으면 좋겠어. 네. 자, 그럼 이달의 소녀 영달소 멤버들의 모든 것 한번 파헤쳐 볼까? 네. 알겠네. 자, 올달소만큼이나 프로필에 진심이 담긴 영달소의 MBTI와 그다음 10글자 프로필을 한번 소개해 볼까? 네. 자, 누구부터 갈까? 여기서 제일 올드한 사람부터 하는 게 어떨까? 좋다. 올드한 사람부터 하자. 이렇게 가면 되겠다. 내가 제일 이렇게. 마지막이거든. 아, 이렇게 누가 올 이렇게. 때? 언니가 제일 올드하잖아. 내가 제일 올드하다고? 아. 오케이. 자, 그러면은 제일 당찬 현진 탐정부터 가보자고. 네네. 또 예의 바르게 또 해야죠. 네. 착석. 일단은 저는 이제 김현진 인턴이고요. 네. 반갑습니다. 쓰신 거 아니시죠? 아니야. 오해하지 말게. 되게 반응이 약간 좀 여기 영 아닌가요? 여기 영. 네, 오늘 제가 조사한 인물은 이달에서 현진에 대해서 한번 조사를 해봤어요. 현진 친구. 네, 이제 수식어는 이달의 소녀의 AB형. AB형. 네, 활동명은 현진이고요. 네. 혈액형이 AB형인가 그 친구는? 네, 그 친구 AB형이에요. 오. 그 친구만 AB형이에요. 팀 내에서? 네. 2명 중에서. 그러면 그 친구의 MBTI가 궁금한데. MBTI는 큐트. 뭐라고? 잘못 조사했나 혹시? 조사를 좀 못했네. 그러니까 이건 좀 아닌 것 같은 이거는 느낌적인 있을 수가 느낌이 없는데. 드는데. 저는 큐트로 알고 있어가지고. 큐티구만. 네. 그 친구가 굉장히 귀엽나 봐. 귀엽죠. 오. 근데 어떻게 하면은 그 MBTI에 큐티가 나올 수가 있지? 저도 그게 의문이지만 음. 그 친구 귀여운 걸로 알고 있습니다. 귀여운 거 말고는 다른 거 뭐 없나? 다른 거요? 별게 없는 친구가. 그런 거 보다. 그런 거 별거 보다. 없네. 처음 듣는 MBTI였어. 내가 아는 큐트. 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 끝인가? 정말 MBTI가 큐트, 다른 것도 없나? 네, 다른 거 없습니다. 그렇구만. 깔끔하구만. 근데 내가 봤을 때는 이 MBTI가 큐트라는 걸 증명할 뭔가가 있어야 된다고 생각을 해요. 역시 선배님. 역시 선배님. 이야. 보여주게. 역시 선배님이다. 어떻게 보여주죠? 언니 몰랐어. 아닌 것 같은데. 한번 얘. 배를 쳐볼까? 한번 쳐볼까? 너무 아닌 것 같아요. 내가 봤을 때 MBTI 잠깐 다시 조사해야 될 것 같네. 이거 약간 오류가 난 것 같네. 이렇게 몰라서 되나? 뭐 다른 탐정들은 혹시 그거에 대해서 뭐 섹시. 섹시하다. 아니 무슨 소리야? 기겁을 하는 것 같은데. 제가 알기로는 MBTI가 있는데 까먹어서. 본인이 기억을 그치. 절대 못하더라고요. 것 10번을 같아. 맨날 그치. 저희한테 물어봐요. 뭔지 모를 것 네. 같아요. 혹시 그 친구가 잘 까먹는 스타일인가? 좀 그런 편인 것 그런 같기도 편인 것 하고. 같습니다. 그런 것 노력조차 안 하는 것 같아요. 아이고, 아이고. 제가 그때 기억을 잠깐 하기로는 그 수식어가 자유로운 예술가였나? 자유로운 예술가. 자유로운 예술가는 일단 2로 시작할 것 같은데. 네, 이는 맞습니다. 맞았어. 맞습니다. 추측을 한번. 추측을 하면 탐정이잖아요, 여러분. 그렇죠. 이. 우리가 그 친구의 MBTI를 맞춰주겠어. 자, S. S일 것 같나? S. 오케이. S. S. F. F.
아니야, P 아니야. 아니야. P야. J 아닐까? J. ESFJ. 아는 것 같은데. J. ESFJ 맞나? 맞는 것 같습니다. 어. 이게 친선 도모형인가요? 친선 도모요? 신선 도모형. 신선 도모요? MBTI를 알고 있네? 왜 숨기는 거지? 그냥 몰라요. 싶었던 진짜 것 같아. 아, 알파벳을 잘 모르는 알겠네. 자, 일단은 우리가 정해진 걸로 가자고. 이제 나무 위키 이렇게 올라갈 거야. 저희가 수정할 수 있어 나무의 키. 일단 이렇게 올릴게. 알겠네. 자, 그러면 다른 탐지 한번 가보자고. 네. 일단 저는 네, 탐정 전희진이고요. 와우. 제가 이번에 조사한 사람은 이달의 소녀의 희진이라는 인물입니다. 그 친구를 10글자로 소개를 해보자면 이달소의 금발머리 개. 오. 금발머리. 네. MBTI는 ENTJ로 알고 있습니다. ENTJ. 네. ENTJ. 이것도 처음 나오는 유형인데? ENTJ는 좀 뭐 자랑할 게 있으면 어떤 게 있지? NTJ. 자랑할 게 있다면 약간 굉장히 독립심이 강한 걸로 알고 있습니다. 자기애가 강한. 약간 그런 것 같기도 하고. 지금 혼나면 큰일 날 것 같은데. 뭐라고? 뭐라고? 뭔말 했나요? 아니. 일단은 MBTI가 ENTJ가 나왔어. 그러고 혈액형은 뭔가 혹시 그 친구는? 혈액형은 A형인 걸로 알고 있습니다. A형. 소심하구나. 팀 내에 많이 없는 혈액형으로 알고 있었어요. 오. 팀 내 A형이 몇 명 있지 혹시? 그 친구 포함 2명으로 알고 있습니다. 오, 되게 좋네. 네. 혹시 그 이달소 멤버들의 혈액형 중에 가장 많은 혈액형은 뭐지? B형이라고 알고 있습니다. 네. 오, B형. B형이 많구만. 일단 알겠네. 그리고 이제 금발머리 플러스 희끼, 희진 플러스 토끼 외에 이제 희진을 수식한 단어가 있다면 뭐가 있을까? 그 친구 또 약간 좀 야망이 있고 야망 있는 친구였어. 야망이 있고 열정거리라고 들었어. 열정? 저도 그 언뜻 들었던 것 같습니다. 오, 열정도 그래. 있구만. 약간 좀 근데 좀 멀티가 안 돼서 마이웨이가 좀 있는 그런 걸로 약간 알고 좀이 있습니다. 아닌 걸로 알고 있어요. 약간 쪽으로 알고 있어요. 약간 있다고. 너무 안 돼. 그렇다면 그 희진 친구의 야망캐 에피소드가 있다면 뭐가 있을까? 야망케 에피소드가 있다면 일단은 근기. 근육을 굉장히 많이 키운다고 요새 그 알고 친구가 네. 굉장히 운동을 열심히 한다고 하더군요. 운동을 좋아하는구나. 네. 그래서 굉장히 지금 몸을 키우고 있다는 소식이 있는데 플랭크도 한 굉장히 오래 한다. 9분. 최대 9분까지 평균 플랭크를 7분 구분한다고? 9분까지 해본 적이 야망이 있던 걸로 넘치는 알고 있어요. 네. 야망 하나로 야망한 그 9분을 버텨내는. 야, 야망 하나 9분을 버틸 정도면은 쉽지 않은데? 이거 진짜 쉽지 않은 건데. 근데 몸을 키우는 목표가 있을 거 아니야? 몸을 키우는 아무래도 그 친구가 머슬 대회는 아니고 머슬 대회 준비 중인가 혹시 그 친구? 머슬 대회. 머슬 대회까지는 아니지만 뭔가 팀 내에서 아무래도 팀의 컨셉이 굉장히 강렬하다 보니까 그런 몸매를 만들어 보고 싶지 않나 한번 추측을 해봅니다. 야망적인 야망이 이유가 넘치네. 있구만 또. 일단 야망적인 친구, 열정적인 친구. 아니 왜냐면 아까 올달소에서도 굉장히 열정인 친구들이 있었거든. 맞아요. 어. 그 2부였나? 선배님 조사한 그 이브 친구가 일증이 일증. 그 친구랑 양대 산맥인 걸로 알고 있습니다. 일증이 대단하더라고. 자, 그럼 다음 탐정 또 가보자고. 네, 다음 저는 인턴 박채원입니다. 그렇네. 제가 조사한 인물은 이달소녀 고원양입니다. 와우. 네, 고원양은 요즘 조금 흑화하고 있는 박고원이. 흑화를 하고 있다고 들었고요. 흑발을 했나요 또? 네, 머리도 좀 어둡게 덮고 컨셉이 점점 더 세져서 조금 노력 중인 친구고 네, 그 친구는 좀 알고 MBTI. 있어가지고. MBTI. MBTI는 INTP. INTP. 네, INTP. 너무 구시죠? INTP 굉장히 무서운 유형입니다. INTP는 어떤 유형을 갖고 있지? INTP는 약간
하고 싶은 거는 한다. 무조건 이루는 스타일인가 약간? 네. 하고 싶은 건 무조건 해서? 네, 하고 싶을 때까지만. 아, 까지만. 까지만. 한 하루까지만. 하루. 약간 작심삼일인가? 뭐 3일 갈 때도 있지만 한 하루만- 3시간 갈 때도 있어요. 오, 와우. 그럼 최근에 있었던 것 중에 3시간 안에 끝난 게 있을까? 얼마 전에 그 친구가 영화를 보던데 영화 그 2시간을 한 1시간 정도 조금 집중을 하더라고요. 네, 그 뒤로는 이제 마음이 떨어져서. 끝까지 못 흥미를 봤구만. 네, 아, 영화를 끝까지 봐야 돼. 혹시 집중력이 떨어질 혹시 집중력이 그런 무너진 건가? 스타일은 아닌 것 같아요. 아, 그런 것도 아니구만. 자, 제가 알기로는 이번 올해 목표가 책 15권 읽기로 해서 절대 못해. 리더기, 이북 리더기까지 사더라고요. 아이고. 근데 못 봤어요. 한 번도 책 읽는 걸. 사실 그 이북 리더기를 갖고 싶었던 거지 그런 책을 것 읽고 싶었던 건 같아요. 아닌 그런 것 것 같아요. 같아요. 기계 욕심이 많은 친구. 그러네. 제가 봤을 때 책을 읽으려면 한 10년은 걸릴 것 같습니다. 10년. 아, 그럼 내가 정해주겠네. 한 권부터 일단은. 한 권 혹시 몇 페이지까지 열 건가? 올해 2권 읽었어요. 2권 읽었나? 네, 아, 2권 그러면 일단은. 읽었더라고요. 시작이 반이다. 많이 읽었네. 많이 읽었네. 이 친구가 굉장히 그래도 도전은 했네. 많이 이북 읽었네. 리더기는 친구가 다시 환불을 시켰다고 합니다. 알겠네. 자, 그럼 다음 탐정 한번 가보자고 또. 저는 인턴 탐정, 탐정 인턴 최혜림인데요. 아, 반갑습니다. 어리버리하고만. 조금. 네, 근데 저희가 아니죠. 네. 정신 차리세요. 정신 체리. 정신 체리의 MBTI는 ENFP라고 합니다. 소장님 네. ENFP세요? 당연하죠. 나도 예. 이해했었어. 아니, 여기 아까 올달수에서도 여기 앉았거든요. 이 어머. 그 친구 알아요. 친해졌거든요. 아, 그래요? 네. 쉽지 않아요. 또 사이에 계시네요, 선배님은. 또 제가 어쩐지 기가 빨린다고 했어요 지금. 아, 반가워요. 쏙쏙쏙. 아유, 감사합니다. ENFP였군요. 네, ENFP. 아우. 네네. 저는 흥미를 가지시는 것 같아요. ENFP. ENFP인데 약간 좀 낯가림이 있으신 것 같아요. 아닌가요? 조금 있어요. 네, 조금 있습니다. ENFP가 다 뭐 너무 활동적이고 그런 건 아니다 보니까 아, 그쵸. 그런 것 같습니다. 지금 이게 낯가리는 제가 거예요? 보기엔 아닌 것 같아요. 전혀 아니에요? 시키는 약간 통하는 그 낯가림 정도가. 그 친구는 낯을 조금 가리나 봐요. 최혜림 씨는 뭐예요? 저요? 저는 ENFP요. 똑같은 ENFP인데 아, 신기하네. 저는 덜 낯가려요. 그 덜 친구보다? 낯가려가지고 그 친구보다 좀 덜 낯가리는데 그 친구는 미솔근큐끝 체리입니다. 라고 합니다. 미술, 미솔 미솔, 근 큐, 크 그게 뭐예요? 어렵다. 맞춰보세요. 미솔. 미솔 미솔. 크 솔직 미소가 미소 천사, 솔직, 긍정, 큐트, 미안해, 솔직히. 크레이지. 오 마이 갓! 크레이지 맞는 것 같습니다. 오 마이 크레이지 갓! 일단 맞고. 크레이지가 굉장히 비슷비슷한 것 같아요. 미소, 솔직, 긍정, 큐트, 크레이지. 크레이지. No, 틀렸습니다. 크리에이티브? 미치게 솔직하고 긍정적이고 큐트하고 시크하다. 오. 라고 합니다. 그 친구 혈액형이 뭐지? B형인가? O형이에요. 아, O형. 네. 나도 O형이네. 똑같구나. 뿜뿜뿜. 역시. 비도 같구만. 역시. 탐정 표정이 안 좋은데. 점점 왜 이렇게 표정이 어두워지는 거 왜 그러는 거지? 저가 ENFP 사이에 있는 걸 조금 힘들어합니다. 나랑 비슷하구만. 네. 근데 선배님 괜찮으세요? 나는 아까부터 안 나가고 괜찮죠? 싶었어. 두탕 뜨고 있네. 눈물 맺혀 있는데. 두탕 뜨고 있네. ENFP 사이에서. 힘들구만. 땀나시는 것 같아요. 많이 나고 있어. 자, 그럼 이어서 다른 탐정 한번 가보자고. 네, 저는 탐정 인턴 손혜주입니다. 웰컴. 제가 조사해온 인물은 이달의 소녀 올리비아 해이고요. 와우, 이 이름이 친구의 굉장히 MBTI는
ISTP입니다. 야, 정말 달라. 박명수 선배님도 그 그렇습니다. 네. 아. 네. 그리고 이 친구를 뭐 10글자로 표현하자면 의유 깨물어 버리고 싶어. 의유 깨물어 버리고 싶어. 어떤 의미에서 그렇게 10글자를 만들었지? 제가 봤을 때 그 친구는 조금 귀여운 면이 있는 것 같아요. 조사를 조금 오타가 있는 것 같아요. 아니 이미 아까 큐트가 나왔는데. 그런 느낌의 큐트가 아닙니다. 이게 조금 많이 확대해서 봐야 좀 볼 수 있는 요렇게 귀여움. 봐야? 좀 더 역시, 줌을 역시. 당겨서 역시. 무언가지 들여다봐야 좀 귀여운 친구라고 생각을 해서 네. 귀엽네요. 아, 조금 귀엽네요. 이렇게 보면. 그렇죠. 저가 아니고요. 그 친구. 그 친구, 그 친구. 아니면 그 친구에 대해서 탐정들이 봤을 때 뭐 귀여운 포인트가 있다고 생각하나? 뭐 어떻게 보면 있고 어떻게 보면 없다고 봐야죠. 당신이 뭘 알지? 내가 그 친구 굉장히 조사를 했나? 정말 좋아요, 그 친구를 제가. 정말. 신나네. 외웠지? 외웠지 당신? 활력인가 탐정? CUT 외웠지? 얼굴 빨개졌다. 큐트 씨? 뭐 활력 있나요? 없습니다. 이의 없습니다. 없습니까? 알겠습니다. 그냥 MC님한테 자연스럽게 맡기시면 되거든요. 네, 맡겨라. 믿으세요. 믿음이 안 가요. 믿음이 안 가나요? 다 선배한테 배운 거예요. 이마에 땀 닦고 해야 될 것 같아. 네, 죄송합니다. 다시 가겠습니다. MC님 리드 멘트. 알겠습니다. 네, 올리비아의 귀여움 대 현진의 귀여움. 자, 누가 이길까? 와, 진짜 창과 방패의 싸움이네요. 진짜 창가 막상막하네요. 제가 봤을 때 다른 멤버를 찾는 게 좀 더 빠를 것 같아요. 더 귀여운 사람을 찾는 게. 누가 제가 창이죠? 봤을 땐 창은 제가 봤을 때는 그 올리비아 그분이 창인가요? 네, 창이고 여기가 방패. 선배님 역시. 왜죠? 이 친구가 좀 더 공격적인가요? 공격적이에요. 뭔가 세요. 맞아요. 동의하는가? 탐정은? 네, 동의합니다. 방패 인정하나? 이 친구 또 무적이에요. 맞네. 흔들리잖아. 그렇구만. 아니 근데 그럴 것 같네. 아까 보니까. 그럴 것 같네. 사투리를 쓰시는데요? 그러네. 사투리 쓰고 있었구만. 미안하네. 아니 둘 다 아니라면 이달소 귀여움 담당이 또 따로 있나? 제가 알기로는 저기 이브라고 아니네. 조사를 잘못했네. 그 친구는 전혀 귀엽지 않아. 네. 그래? 나는 개인적으로 그렇게 생각한다네. 또 전혀까진 또 아니네. 전혀 없어. 그러면 전혀 없어요. 한번 보고 탐정들이 한번 그러면 평가를 해주게. 좋아요. 봅시다. 이 배를 여기 두는 게 잘못인 거 아니야? 제가 1번이라. 충격적인데? 좋다. 자, 귀여움 후보 1번 그리고 귀여움 후보 2번, 3번까지 있어요. 와. 현진 씨와 그다음에 올리비아 혜 씨까지. 자, 1번부터 갈게요. 네. 자, 울지 말게. 힘드네. 네. 이렇게 울 것 선배님 네. 죄송합니다. 제가 괜히 말한 것 같아요. 후배를 잘못 뒀네. 네, 죄송합니다. 자, 할게요. 네. 아기 사과? 귀엽네. 이번 다음 살아가죠. 현지이다. 부끄럽네. 정말 부끄러웠어요. 내가 다 부끄럽네. 너무 민망해요. 이게 뭐 하는 짓이에요? 이거 분위기 굉장히 부끄러웠어요. 살짝 공기의 흐름이 약간 멈췄어요. 그렇죠? 아니 근데 그 와중에 나만 느끼는 게 여유가 아니었다. 있어. 남달 뭔가 보여줄 것 같아요. 역시. 잠시만. 저 상처 받았어요. 아니 그게 아니라 멤버들의 반응 아니 저 되게 기억해봤는데 멤버들의 반응이 너무 데뷔 이런 모습이 처음인 것 같아요. 와우. 네. 되게 그 애교의 한 획을 끊는 그런 그러네. 살짝 눈가에 격렬히 살짝 마그네슘이 부족하다고 합니다. 아니요 녹음의 귀여움 괜찮았어요. 녹음의 귀여움. 좋았습니다. 어떻게 났어? 사실은 이렇게 저희만 당할 수 없죠. 네. 후배님의 애교 보고 싶지 않으십니까? 그럼요 선배님. 후배 자
후배님. 자, 나의 후배. 소장님. 야, 오늘 진짜 많은 거라네요. 네. 우리가 하나 둘 셋 해드릴게요. 네. 자, 하나, 둘, 셋. 에마또. 자, 여러분들. 네. 갑자기 춥네. 네, 많이 춥죠? 네. 제가 감사합니다. 아니, 내 생각에는 이달소의 귀여움은 막내인 여진이 담당하고 있는 것 같은데. 여진 멤버는 누가 조사했지? 여진 멤버 누가 조사했지? 네. 제가 조사했습니다. 맞나? 아닌 걸로 알고 있습니다. 아, 그런가? 네. 갑자기 좀 소심해진 것 같은데. 소심. 다른 탐정들도 인정하는 부분인가? 여진이라는 친구가 굉장히. 약간 보여줘야 될 것 같은데요. 제 생각도 그렇습니다. 막내 귀여워. 그러면 살짝 보여주고 바로 소개 가자고. 좋다. 네. 식은땀 나요. 저 손에 땀 나는데. 안녕하세요. 저는 탐정인턴 임여진입니다. 제가 조사한 인물은요. 이달의 소녀의 귀염둥이 막내 여진이라고 하는데요. 그 아이는 작고 맵 도미니 라는 수식어를 갖고 있고요. 와우. MBTI는 ENFP입니다. ENFP가 있었구나 또. 사이 귀엽구만. ENFP가 3명이나 있네, 한 이 팀에. 자리가 너무 힘들다. 소름 그래서 돋아요. 표정이 안 좋았구만. 그 아이는 작고 맵도미니 네. 라고 말씀해 주셨는데 네. 그 얘기는 약간 작고 매운 고추가 맵다? 맵습니다. 네, 맵습니다. 아, 무슨 뜻이지? 작은 고추가 맵다. 도도한 미니 사이즈 해가지고 도미니. 여진이라는 친구가 굉장히 도도한가? 이 별명으로 말씀드리자면 알기로 같은 멤버인 이브라는 멤버가 별명 되게 잘 지어준다고 전 들었거든요. 이 두 개도 그 이브라는 멤버가 지어줬습니다. 되게 관찰력이 있는 친구구만. 그 친구. 그런가 봐요. 오. 네. 일단은 한번 보고 가자고. 어떤 게 오케이. 어울리는지 골라줄게. 오케이. 좋다. 좋다. 자, 와. 막내다. 아, 잘한다. 야, 잘한다. 너무 잘한다. 자, 도도할게요. 나 도도해주세요. 콧물 나와요. 하나, 둘, 셋 해줄게. 하나, 둘, 셋. 오. 귀여운데? 일단은 제가 봤을 때는 도도는 아닌 것 같아요. 네. 큐트 쪽이 더 가까우신 것 같습니다. 별명 지어준 친구가 좀 더 관찰력을 키워야 될 것 같아요. 맞네. 내가 볼 때는 그 선배님이 좀 관찰력, 그 선배님 좀 관찰력을 눈을 피하시네. 네. 지켜야 되지 않을까 싶습니다. 네, 도도하지 않고 제가 봤을 땐 더 귀엽네요. 큐트네요. 큐트 쪽이에요. 큐트. 네. 그래서 쪽이네. 네. 자, 그러면 일단 여기서 프로필은 마무리하고 이 정도면은 이제 영달소 멤버들 개인에 대한 정보는 어느 정도 이제 정리된 것 같으니까 이제 영달소 멤버들 TMI에 대해서 한번 파헤쳐볼까? TMI. 자, 어디 보자. 자, 인턴 탐정들은 혹시 이달의 소녀 영달소 멤버들에 대한 카더라나 TMI에 대해서 혹시 아는 게 있나? TMI. 오늘 고원이란 친구가 컬러 렌즈를 안 낀다는 맨날 끼나? 뭐 껴야 되는 것 같은데 언젠가부터 자신감이 생겼는지 너무 안 컬러 끼고. 렌즈를 안 끼더라고요. 많이 들었던 것 같아. 그 친구는 내가 듣기로는 되게 중요한 날일 때는 렌즈를 낀다고 들었어. 근데 오늘은 안 꼈어. 중요하지 않다 그 말은. 제가 파악한 바로는 그 친구는 약간 사진 촬영을 할 때 위주로 많이 끼더라고요. 오늘은 움직이니까 조금 안 꼈지 않았나 싶어요. 그건 좀 아니지 않나? 이 그러니까요. 직업에 대해 약간 그게 없네. 프로 정신이 조금 부족한. 맞아요. 약간 좀 이렇게 들으니까 좀 서운하네. 서운하다. 좀 서운하구만. 근데 고원이라는 친구는 시력이 굉장히 좋다고 들었어요. 시력이 몇이지 그 친구는? 시력이 한 뭐
양쪽 눈 다 1.2 그 정도 오. 된다고 들었어요. 부럽다. 근데 뭐 시력 때문에 끼는 건 아니지 않나요? 그렇지. 아, 그치. 내 생각도 그렇다네. 소장님 렌즈 끼셨나요 오늘? 아, 저는 낍니다. 안경도 쓰셨네요? 네, 저는 모든 걸 다 합니다. 그냥. 와. 아, 저는 컬러 렌즈 안 낍니다. 저는. 투명 렌즈, 투명 렌즈. 그런 마인드. 저 렌즈도 안 그 친구. 낍니다. 아, 시력이 좋으신가 봐요? 네, 2.0입니다. 와, 좋다. 와. 부럽다. 부럽다. 개미 지나가는 거 다 보이나요? 보입니다. 여기는 없잖아요. 네, 없습니다. 여기 아, 없습니다. 알겠네. 자, 그럼 각종 TMI가 속출하는 가운데 또 선배님이 네. 또 영달수 친구들에 대해서 이제 또 조사했다고 들었는데 아, 준비돼 있죠. 네. 내가 준비한 파일이 한 3가지가 있는데 와우. 첫 번째는 이제 강철여돌. 강철여돌. 두 번째는 오늘은 내가 바로 요리사. 아. 오늘은 내가 바로 요리사. 세 요리사. 번째는 과거 심층 분석. 심층. 준비를 해봤습니다. 아니 근데 들어보니까 아까 강철여돌과 과거 심층 분석은 아까 그 올달수 멤버들 할 때도 나오지 않았어요? 나왔죠? 근데 왜 또 나와요 여기? 돌려막기 아닙니까? 그러니까요. 맞아요. 이거 좀 문제 있다고 선배님, 봅니다. 맞다고요. 아, 뭐 내용이 달라서 조사 다르니까 내용은 조사- 다르죠. 아, 그죠? 다르죠. 그리고 역시. 저는 이 2가지는 그냥 중요하지 않아요. 제가 좀 중요한 거는 이 오늘은 내가 바로 요리사. 궁금해요. 이건 올달서에 없었거든요. 네. 궁금합니다. 알겠습니다. 자 그러면은 한번 강철여돌부터 한번 파헤쳐 봅시다. 와우. 네, 강철여돌. 극과 극의 체력을 가지고 있는 영달소. 과연 누가 진정한 강철여돌인가? 와우. 여기 보니까 팔씨름 최약체로 또 최약체와 최강자로 나뉜다고 적혀 있는데 혹시 누가 제일 뭐 최강자가 누구지 여기서? 제 생각엔 현진이라는 친구가 현진이라는 친구. 최강자이지 않을까. 오. 난 올리비아 해. 올리비아 해와 맞네. 올리비아 해도 있었구나. 그럼 제일 최약체는 어떤 최약체는 친구지? 여진이라는 친구가 최약체이지 않을까. 여진? 하슬이라는 친구도 약간 좀 약간 같기도 그 하고. 고원이라는 친구는 좀 마지막 입새 같은 느낌. 맞지. 좀 흔들리는 입새. 네, 이렇게 잘 모르겠는데. 아니, 그렇다면은 지금 현진과 올리비아 해를 제외하고는 모두가 최약체인 건가? 중약체. 중약체. 그렇다면 팔씨름을 맨 처음에 시작한 멤버는 누구지? 그것도 아마 최강인 현진 아니요. 아닌가? 아니. 최약체가 시작했어요. 의외로 아, 마지막 최악이야. 입새가 시작을 했던 걸로 기억해요. 누가 제일 약한가를 가리기 위해서 시작했던 걸로 알고 있어요. 오히려 누가 반대로 제일 약한지 시작을 했구만. 그렇다면 지금 현재 팔씨름에 가장 집착하고 있는 멤버가 있나? 쉽게 집착하는 집착하는 멤버는 없. 네, 제가 알기로는 500분들이 이제 희진이라는 친구와 고원이라는 친구의 약간 재대결을 한번 보고 싶어 하시는 와우. 이거 그 친구 굉장히 자존심 상하겠는데. 희진이라는 친구 좀 아 그래? 그러면은 아이고야. 자 그러면 재대결 한번 와우. 해보자고. 자, 준비됐나? 준비됐습니다. 자 그럼 최약체들의 대결을 한번 시작해보자고. 꿈없는 대결이. 진짜. 자존심 상한다. 진짜. 자 과연 누가 이길지. 오. 와우, 손 풀어, 손 풀어. 가자, 풀다가 가자. 힘이 다 나가겠는데. 아무나 이겨라. 아무나 이겨라. 자 준비 시작. 박빙이야, 생각보다 재밌는데? 고원이 대박. 이야. 고원 언니 버티고 있어, 지금. 아니 아까 마지막 입술이라고 했는데 아니 센데. 세네. 진짜 생각보다 셌어. 막힌데? 좀 더 벌컥을 해야겠군. 아, 나 벌크업을 해봐야겠네. 요즘 운동하는 희진 씨랑 이렇게 비슷할 정도면은. 그래서 꽤 견볼만 한 것 같은데요? 사실 마지막 입새라고 해가지고 바로 넘어갈 줄 알았는데. 네, 고생하셨습니다. 와우. 좀 하네. 자, 다음 주제로 넘어갈게요. 자, 선배님. 네. 다음 거 가볼까요? 네. 아, 네. 자, 2번째는 이제 과거 심층 분석. 과거 심층 분석. 후배들이 과거를 어떻게 살아왔는지. 아, 이거 좀 이거 아까 어마무시했어요. 두근두근하네. 완전 난리 났어. 난리 났어, 아까. 이렇게. 올달수 멤버들이 무섭더라고. 무서워요. 아우, 여기는 정말 기억이 잘 여기도 만만치 않아. 아유. 꿍쩍 안 한다니까, 아까. 자,
반전 과거부터 나만 알고 있었던 비하인드 과거까지 영달소 과거 심층 분석. 와. 그러니까 체리가 학교 다닐 때 배웠던 노래 중 기억에 남는 노래가 있다던데 이건 무슨 노래지? 그 기원전 2000년에서 이렇게 좀 내려온 노래가 있다고 하더라고요. 오. 그 노래, 네, 그 노래가 좀 약간 그 저만 알더라고요. 그거를 또. 혹시 또 우리 무슨 노래지? 후배님도 알 수 있으니까 한번. 그쵸, 그쵸. 기원전 노래요? 네. 저 몰라요. 그거 모르세요? 뭐예요? 한번. 기원전 2000년에서 1500년경에 청동기 시대가 시작되었지만 청동기를 만드는 재료가 충분하지 않아 널 쓰이지 못했지. 이때부터 변호사가 시작되고 반대도 그런 스스로 미문의 도기에 저작을 해. 약간 이런 노래가 있습니다. 이야. 아니 이 노래가 부천에서 내려오는 전설 노래라는데. 그렇습니다. 제 친구한테 다 물어보면은 다 이 노래를 알아요. 저렇게 포크 래핑까지 하면서 이렇게 노래를. 네, 왜냐면 시험 볼 때 이 노래를 다시 처음부터 끝까지 다시 불러봐야 되고 한 문제 한 문제 할 때마다 이렇게 생각해야 되기 때문에 이거를 해야 됩니다. 좋은 거 그걸 외우기 위해서 쉽게 외우기 위해서. 그렇죠. 오 괜찮은 방법인데. 네. 일단은 선배님도 공부 잘하셨다 하셨잖아요. 네. 네. 이 방법 아셨어요? 저는 이거는 또 처음 들어보는데요. 이런 방법이. 정말 꼭 들어보세요, 선생님. 이건 진짜 대박이에요. 근데 이렇게 해가지고 뭐 꿀팁. 도움을 받았나요? 제가 이 곡을 외우고 처음으로 96점을 받았어요. 맙소사, 와우. 네, 진짜 96점 받아가지고. 효과가 있구만. 네. 아니 그럼 알려주신 선생님께 영상 편지 한번 갈까요? 네. 라라라라. 성함 기억 안 나는데. 대체 어떤 사이였는데? 너무 많았어가지고 여태까지. 선생님 잘 계시죠? 미치겠다. 선생님 덕분에 제가 96점을 맞을 수 있었던 것 같아요. 앞으로도 저희 후배들에게 이 곡을 많이 많이 알려주셨으면 감사하겠습니다. 감사합니다. 네, 그 선생님은 정말 잘 전달받았을 거예요. 감사합니다. 자, 또 여기 보니까 과거 여자 축구부 감독을 꿈꿨던 올리비아. 와우. 축구부? 너무 과장이 된 것 같. 아, 그래요? 같아요. 조사 잘못했나요? 이게 네. 저는 감독을 꿈꾼 적이 없고요. 없다. 없습니다. 그럼 이거 허위 사실. 이렇게 조사를 하면 어떡하나. 선배님이 이걸 아니 이렇게 조사를 해요. 못해 이거를. 못해. 아니 어떤 게 잘못된 거죠? 동아리를 여자 축구부 동아리를 만들었을 뿐 주최를 했고. 와우. 들었어요? 감독을 하지는 않았다. 아니 그거를 그것도 멋있다. 뭐 축구를 원래 좋아했었나요? 아니요. 아니요. 제가 듣기로는 그 친구가 여자애들끼리 그냥 모여서 동아리를 하나 활동적인 걸 하고 싶다 이렇게 해서 이제 직접 동아리 원들 모아가지고 선생님 섭외해서 이렇게 만든 걸로 알고 있습니다. 그러면은 그 올리비아 친구는 어떤 포지션을 담당했지? 일단 비주얼도 맡고 있었고요. 아 축구에서. 네. 아, 중요하거든요 이거. 중요하지. 중요해요. 굉장히. 그리고 또 피지컬도 맡고 있고. 많은 거 축구에 전혀 관련 없는. 굉장히 중요한데 잘 모르네. 그리고 미드필더라고. 오, 알고 미드필더. 있습니다. 야, 미드필더였으면 그래도 중앙인데 굉장히 중앙에서 많이 움직일 텐데. 중앙에서 양옆을 딱 바라보면서 와우. 중간에 약간 머물러 있더라고요. 비주얼 그냥 이렇게 중간에서 압도한다. 딱 돌아보면 그냥 골 들어. 미치겠다. 이거는 정말 확인해봐야 될 것 같아요. 네. 이건 확인해봐야 될 것 같네. 부탁드립니다. 일단은 그러면은 졸업 후에 축구는 포기한 건가? 그럼요. 그 동아리는 제가 졸업 후에 아마 사라졌을 걸로 생각이 듭니다. 와우. 그렇다면 여기 있는 우리 인턴 탐정들과 만들 생각은 없나 다시? 전혀 없습니다. 왜? 축구 보는데. 이 친구들은 사실 운동에 그렇게 재능이 없나? 아니죠. 올리비아의 친구가 에이. 그렇지. 네. 아니 그 희진이란 친구도 굉장히 운동을 좋아하잖아요. 제가 알기로는 올리비아의 그렇지. 요새 꿈쩍을 안 하신다고. 그렇지. 그 친구는 움직이는 것도 싫어하고 의욕이 없는 친구예요. 침대가 비었답니다. 아이고야. 지금 공백기 동안 너무 누워 있어서 침대가 약간 가라앉는다는 얘기가 있어요. 그 정도로. 비었어요. 심하네.
자, 일단은 잘 들었고, 자 그럼 이번에는 다른 탐정들의 조사. 우리 아까 예린 탐정이 보여줬던 그런 암기송이 있는지 혹시? 암기송. 암기송은 학교에서 다 한 번씩 하지 않았을까? 근데 뭔가 송이라고 보단 그냥 줄줄줄 외웠던 거밖에 기억이 구구단. 나지 않습니까? 예를 들어 수소, 헬륨, 리튬, 벨리um, 붕소, 탄소, 질소, 산소. 기억력 좋은데? 스멜립의 뭉탄질산. 와우. 또 있나 혹시? 그 영어 시간에 레몬트리. 그거보다 그거지 않았을까? Oh no, Don't do that. Oh no, don't do that. Oh no, don't do that. 이거 아닌 것 같은데? 그거 얘기하려고 한거 아닌 것 같은데? 지토. 그 세대가 아닌가? 네, 그 친구는? 죄송하지만 이 학생은 좀 어려서. 아, 그래봤자 체리탐 아니 체림 아니야 체리 누구인가? 그래봤자 누구인가? 체리라는 친구랑 한 살 차이밖에 나지 않나. 올리비아 해라는 친구도 그렇고. 한 살밖에 차이가 안 나는데 모르겠네. 내가 볼 때는 교과서가 모르겠다. 바뀌었다라는 오. 얘기가 있었어요. 아 그럼 여진 탐정이 알고 있는 암기송 한번 들려줘 볼까? 큰일 났다. 없다. 암기를 한 게 없다고 들었어요. 없다. 제가 아는 암기는 9구단밖에 없습니다. 아, 9구단. 2, 1은 2, 2, 2, 2, 4, 2, 3, 6, 2, 4, 8, 2, 5, 10. 제일 쉬운 단을 외우고 있네. 9, 1, 9, 9, 2, 18, 9, 3, 27 다 알아요. 9, 36, 9, 45. 잘하네. 7, 8에 46. 56. 아 이거 내보내주세요. 56. 미안해, 알아요. 한 번에 들통났네. 97에 네? 다 물어봐요. 너무 회피하시네요. 진짜 6초 들어오면은 제가 네? 잠시만요, 여러분들. 저 구구단 오케이 찾아요. 오케이. 저랑 대결하실래요, 지금? 오케이. 알겠어요. 구구단을 외자. 4, 8에 36. 9, 이거 안 하는 게 나을 것 같아. 이거 안 하는 거 같아. 안 하는 게 나을 것 같아. 당당한데. 이거 32. 32. 안 하는 게 좋을 것 같아. 왜 계속 갖다 생각하죠, 선배님? 저는 알고 있었어요. 이거 한 번 더 해요. 한 번 더 할게요. 그러니까 오케이. 외자. 구구단을 외자. 76. 42. 오. 구구단을 외자. 9, 8에 30. 다 뜰뚱 나버렸어요. 큰일 났네. 아니 또 그 밖에 영달소에 알려지지 않은 학창시절 뭐 일화가 있을까? 아 얘 봐. 정말 TMI도 괜찮으니까. 그렇다면은 제가 알기로는 그 현진이라는 친구가 그 중학교 3학년 때 이제 월말 평가 때문에 그때가 이제 배드민턴 선수였는데 학교에서 월말 평가 때문에 이제 못 나간 걸로 알고 있거든요. 정말 사소한 TMI. 진짜. 정말로. 아니 현지 친구도 운동을 좋아했네. 구기 종목을 엄청 잘하는 친구였어요. 오. 축구, 농구, 탁구. 오. 와 탁구 어려운데? 탁구 진짜 어려운데. 여기 일단 축구부 출신 올리비아에 대 축구 좋아하는 현진 누가 이길 것 같나 혹시? 정말로. 정말로 솔직하게 축구 대결이면은 저는 야 너 현진. 현진 친구지 않을까. 현진 그렇게 친구. 연습실에서 공을 찬다고. 그렇죠. 그렇죠. 제가 생각했을 때도 올리비아의 친구는 소질이 없어요. 가만히 있을 것 같아요. 친구는 움직이지 않아요. 아, 움직이지 않아요. 당연히 이제 비주얼로 다 끝냈으니까. 그치, 그치, 이제 안 그치. 움직여도. 이렇게 오케이 오케이. 뻔뻔한 친구구만. 알겠네. 그리고 또 연습실에 공차는 현진. 피해를 겪은 멤버들이 혹시 있을까? 피해. 거울이 많이 무서워하지 않았을까? 그치. 위험하긴 거울이, 하지. 거울이. 혹시 그 친구는 왜 연습실에서 공을 차는 거지? 제가 알기로는 대표님께서 공을 사주셨다고 하는 것 진짜로 같은데. 주신 것 같네. 주셨어요. 주신 거. 그래서 받아가지고 이제 대표님께서 이제 장기를 한번 만들어 보라고. 그래서 그래서? 이렇게 이거 허벅지 그렇구나. 차면서 이게 빨개질 때까지 네. 오. 공을 본업을 그렇게 듯이. 열심히 한다면 잘할 텐데 말이야.
맞습니다. 맞습니다. 알겠네. 자, 그럼 넘어가자고. 네. 자, 이제 선배님 마지막 거 가죠. 아 마지막 이거 중요하지. 궁금해요. 오늘은 내가 바로 요리사. 요리사. 영달손에 뛰어난 대장금 미각 소유자, 쩝쩝 박사 총출동. 쩝쩝! 아, 이거 쩝쩝밥 혹시 이거 딱 들어보니까 혹시 누가 밥 먹으면서 쩝쩝대는구만. 여기 일단 보니까 고원 정식, 그다음에 고투 정식의 창시자 고원. 맞아. 제가 듣기로는 그 고원이라는 친구가 편의점 음식을 그렇게 조합을 해가지고 맛있게 만들었다. 이걸로 유명하거든요. 어떤 걸 만들었죠? 이제 곱창과 이제 치즈 라면을 이렇게 섞어 와우, 먹으면 환상의 조합. 그 맛있겠다. 맛있겠다. 진짜 배고프네. 아니 그러면 그 고투 정식을 제대로 한번 소개해 주세요. 네, 고투 정식은 이제 또 치즈 라면 같은 거에 고구마 샐러드 이런 거를 넣고 또 어묵 발을 넣었다고 들었습니다. 와우. 혹시 그럼 다른 멤버들도 먹어봤는지? 먹어봤죠. 맛이 어땠어요? 고원 배고프네. 정식은 성공했는데 고투 정식은 조금 별로지 않았나? 고투는 좀 별로였고. 그 원에서 멈췄어야 됐는데 약간 급하게 만든 감이 없지 지나쳤다. 아니 그러면 고쓰리는 혹시 그 친구는 나올 생각이 있나? 또 고쓰리 출시 예정이 있나? 좀 더 망신당하기 전에 멈추는 거. 좋다. 일절만 하자. 일절만 하자. 그 원까지 갔으면 좋았을 텐데. 알겠네. 자 그러면은 여기 또 최근에 꽂힌 뭐 편의점 음식이 있을까 그 친구? 그 친구가 얼마 전에 무슨 찜닭 라면을 먹었는데 와우, 굉장히 맛있다고 맛있겠다. 들었어요. 그게 편의점에 있나? 네, 편의점에 이제 약간 당면 그 찜닭에 들어있는 당면 아시죠? 그 맛으로 나온 컵라면이 있어요. 그런 게 있다니. 궁금하네. 그거 한번 드셔보세요. 그거는 약간 궁금하네. 알겠네. 자 오늘 저녁은 그걸로 하고. 와우. 자 다음은 이달의 소녀 공식 파티쉐. 자 희진은 사실 베이킹만 할 줄 안다. 이건 살짝 조금 허위 사실인 것 같습니다. 그래요? 요새 또 요리에 또 여러 가지 막 샌드위치도 만들고 볶음밥도 만들고 많이 만든다고 들었는데 뭐 멤버들이 주방 출입 금지를 시킨다고 요알못 멤버라던데 그게 맞는 말인가? 약간 마이너스의 손 기질이 없지 않아 있어가지고 그런 것 같습니다. 만드는 건 좋아하는데 맛은 없는 건가 그럼 혹시? 맛있습니다. 굉장히 맛있다고 들었습니다. 네. 맛있어요. 맛있어요. 쿠키 맛있게들 드셨죠? 네, 쿠키 맛있어요. 정말 맛있는데요. 제가 듣기로는요. 이 친구가 그 희진이라는 친구가 베이킹을 하는데 그 반죽통에 휴대폰을 한번 빠뜨린 적이 있다고 들었어요. 오 마이 갓. 이거 진짜 맛이 좀 이상하더라고요. 그러니까. 좀 짜더라니. 건전지 맛이 조금 나더만. 정말 약간 기능을 좀- 철저하게 하는데 그날따라 왜 그랬는지 아마 그 목격한 멤버가 올리비아 헤였나? 아이고. 아니 이브라는 친구였습니다. 이브라는 친구가 내가 그 봤는데. 둘 다 봤나? 아니 내가 아니고 그 한두 번이 아니구만. 두 번인가? 어머 한두 번이 아니네. 그러네. 한두 번이 아니었네. 아닙니다. 실수는 딱 한 번. 정말 그 딱 한 번인데. 나였네. 아니 나가 아니라 그 친구였어. 그 친구요. 올리비아의 친구. 그 떨어지는 그 순간에 슬로우 모션을 주방에 갔는데 가자마자 여기 반죽으로 이렇게 어머. 다이빙하는 아. 거를 그 친구가 봤다고 하는. 그거 네가 먹었다. 아니 뭐 그 휴대폰 빠진 그 쿠키는 이제 그 희진 친구도 먹어봤나? 그때 만들고 안 만들었어요. 안 만들었어요. 뭐야? 안 만들었습니다. 정말. 안 만들었습니다. 아예 안 만든 건가? 기필코 맹세합니다. 안 만들었어요. 새 걸로 다시 만들었습니다. 위생관념. 아니 아까 뭐 건전지 맛 났다고 했던 건전지 멤버가 맛. 있어가지고. 짜던데. 좀 약간 너무 건전지 맛이 좀 났던 것 같긴 한데. 건전지 맛이 났다고. 요즘 핸드폰에도 좀 속상해요. 마라탕인가? 핸드폰을 쓰고 있는 거야. 건전지 맛이 조금 나는 것 같아. 아니면 이제 베이킹이 아닌 다른 요리는 또 도전할 생각이 없는지. 요새 좀 약간 요리에 흥미가 떨어졌는데 아이고. 그 친구도 한 번 꽂히면 불같이 했다가 맞아요. 요새 또 베이킹 안 하고 있다고 들었거든요. 알겠네. 베이킹 그게 좀 어렵지 않나 사실? 그렇게 어렵진 않은 것 같습니다. 생각보다. 되게 알겠네. 자신감 재료 뿜뿜. 썼고. 이렇게. 구우면 뭐 다른 그 친구들 중에서 요리 좋아하는 친구가 있나 혹시? 다른 친구들. 많지 않나? 저희의 쩝쩝 박사는 아무래도 올리비아 헤라는 친구지 않을까. 이번에 또 편의점 조합을 하나 또 만들었다고 하는데
그걸 굉장히 제가 좋아하거든요. 그래가지고 한번 소개해 주세요. 편의점에 맵칼 떡볶이라고 있는데 네. 거기에 물을 다 넣으면 안 돼. 선까지 넣으면 안 되고 반 정도만 넣어요. 상세한 레시피다. 거기에 넣고 이제 참치캔 작은 거 그거 다 넣고 모짜렐라 치즈 2봉지 와우. 다 넣어서 디테일하구나. 한 번에 돌려요. 아, 아, 맛있겠다. 그게 그렇게 맛있어요? 진짜 이건 맛있습니다. 진짜 와. 맛있더라고요. 멤버들이 오. 자주 먹는다고 들었어요. 그러면 이번에 그 아까 고원 말고 이제 넘어갑시다. 그 친구한테. 이건 조금 아, 좀 서운하군요. 네, 사실 근데 고원 양이 그걸 더 많이 먹는다고 들었습니다. 그럼 먹는 건 중요하지 않아요? 맞는 사람이 중요하지. 아, 그치. 웬일로 맞는 말을 이제 여름이 오면 이제 돌아온다는 수박사. 와, 수박사. 올리비아 해. 자, 이건 뭐죠? 그 친구가 수박을 굉장히 좋아해서 여름에 수박을 엄청 많이 먹는다고 들었거든요. 그 수박 자르는 칼도 따로 구했다고 맞아요. 들었는데. 제가 많이 들었죠. 그 약간 네모나게 생겨가지고 기다라가지고 파는 오. 약간 채굴 작업할 것 같은 약간 그런. 신식 기계가 있는데 별로 그렇게 썩 좋지가 않아요. 그래서 손으로 자르는 게 훨씬 수월합니다. 손맛이다. 저도 들어봤는데 티스푼으로도 자른다 그러고. 티스푼으로는 또 어떻게 자르는 거지? 요즘 그 애플 수박 아시죠, 소장님? 조그만 수박? 맞아요. 역시 조그만 수박. 추리를 잘하시네요. 역시 이게 조그만 수박이네. 조금해서 이게 칼로 굳이 자를 필요 없고 그냥 숟가락으로 쪼개서 와우. 숟가락으로 퍼먹으면 굉장히 편합니다. 그거는 맛이 좀 일석이조. 더 비슷한가? 단가 아니면 더 좀 안 단가? 그냥 수박 맛이 똑같은데 껍질이 좀 얇고 그냥 사이즈가 작아서 이게 혼자 먹기 되게 편한 사이즈. 혼자 먹기 딱 좋은 사이즈구만. 사실 저 그 친구한테 좀 부족하고 그냥 아유. 간단하게 먹을 때. 간단하게. 가볍게. 아니, 탐정? 왜 울어요? 탐정. 현지 탐정? 왜 우시죠? 왜 저래? 누가 아, 소장님. 누가? 무슨 일 있나? 현지 탐정 왜 그러지? 너무 위트 있으십니다. 무슨 영화다. 밑에 있다. 말도 고맙네. 위트 있다. 오케이. 고맙네. 아니, 그러면 올리비아의 그 친구가 맛있는 수박을 고르는 팁이 있을 것 같은데. 일단 두드려보고 두드려봐야 소리를 감별하는 건 조금 이게 내공이 쌓여야 그치. 아무나 따라 못하고요. 그 좀 검정색 줄이 진한 거. 그리고 밑에 보면은 동그랗게 배꼽 있잖아요. 그치. 그게 작아야 맛있어. 아. 당도가 그게 와, 이거 많은. 진짜 꿀팁이다. 꿀팁이다. 네. 그리고 꼭지가 좀 시드른 게 좀 맛있게 잘 익은 수박인데. 신기하다. 진짜 신기하다. 수박 장사해도 되겠다. 나중에 데리고 가야겠다. 마트 같은 거. 혹시 자격증 딸 생각 없어요? 나중에 좀 수박 농사를 그 친구가 하고 싶다고. 네. 잘 어울린다. 잘 어울리진 않고 그냥 하고 싶다는 거죠. 잘 어울린다. 너무 잘 어울린다. 아니, 그렇다면 수박을 맛있게 먹을 수 있는 또 팁이 있다면은. 혹시 콩국수 좋아하세요, 소장님? 아, 콩국수는 내가 사실 별로 안 먹어봤는데. 아니, 그 잠깐만. 콩국수랑 왜 수박이랑 연관이 있지? 콩국수에 수박을 잘라서 넣어 먹으면 그 예식이다. 그 육삼냉면 냉면에 배에 들어가잖아요. 그치. 같이 먹으면 조화롭죠. 아, 맛있죠. 육회도 배가 네. 들어가듯이. 그렇듯이 이게 음식에 이제 달게 저는 달게 먹는 아. 그 친구는 달게 먹는 걸 좀 좋아하거든요. 그래서 수박을 넣으면 약간 시원하면서 그 좀 더 맛있게 먹을 수 있는 나도 한번 먹어봐야겠네. 알겠네. 원래 설탕을 넣잖아, 콩국수에. 설탕도 넣고 소금도 넣고. 수박도 넣고 설탕도 넣고 다 때려 넣고 아, 그 친구가 단 걸 굉장히 좋아하구만. 알겠네. 자, 이 정도면 이제 어느 정도 다 파악한 것 같으니까 오늘 내피셜록 탐정사무소에서는 오빛의 의뢰를 받아 이달의 소녀 그중에서도 영달수 멤버들에 대해서 추려봤는데 자, 인턴 탐정들은 어떤 카더라 TMI가 가장 기억에 남았지? 어떤 카더라? 난 오늘 수박사가 굉장히 나한테 수박사. 좋은 정보가 오, 됐어. 그러니까. 사 먹을진 잘 모르겠지만. 전혀 안 사 먹을 것 같이 생겼죠. 수박사.
다들 기억이 안 나나 봐요. 다들 열정 있다고 했는데 왜 다들 열정이 식었지? 기억력이 다 열정 어디 갔지? 기억력도 안 좋아서. 열정. 할 얘기 있나 탐정? 구구단. 아 구구단. 구구단. 제 마음이 강렬했지. 인정합니다. 네, 구구단. 구구단은 그 친구가 잘 외우는데 가끔 이제 오락가락 한다고 들어가지고 아 그치 그럴 수 있지. 졸업한 지 얼마 안 됐거든요. 고등학교 졸업한 지. 그래서 자꾸 오락가락 졸업한 지 얼마 안 되면 더 잘해야 돼. 말을 할수록 아니 복이 뭐 외울 게 되지. 많으니까. 외울 게 많고 하니까. 무덤을 파고 있어. 네, 외울 게 많아서 본인 무덤을 판다. 계산기가 있지 않습니까? 그치. 사천자 시대. 맞아, 그리고 맞아. 굳이 곱하기가 뭐가 중요합니까? 그러니까. 곱셈 뺐으면 하면 되지. 그러니까 암기 써놓고 왜 외웠어? 굳이. 아우 그러니까요. 시간 아깝게. 아우 그러니까요. 이제 안 외우려고요. 지웠어요 그냥. 이제. 좋았어. 자, 그럼 오늘 이제 MVP 탐정 뽑아야 되는데. MVP 탐정. 자, 뭐 마지막으로 뭐 하고 싶은 말 있나? 어필을 하거나 아니면 뭐 추천해도 되고 탐정들을. 같은 ENFP끼리. 그렇네. ENFP끼리 알 거 다 알지 않습니까? 원래 다 통하고 뭐 그런 게 있다고 네. 하더라고요. 아, 그치 통하지. 저는 그 사이에 있는 사람이 가장 고생을 했지 않았나 싶습니다. 왜 그렇게 왜 그렇게 생각하시죠? 생각하시죠? 저도 약간 비슷한 부류로서 이렇게 정면을 보고 있는데 마음이 느껴져요. 조금 헬스케 보이지 않나요? 좀 좋은 거 같아요. 좀 헬스케 보이는 거. 왜 보지? 부면 가다고 잠깐 뒤로 데려가도 될 것 같아요. 분기를 좀 잡아야 될 것 같아요. 오늘 이미지 굉장히 많이 망가졌는데, 굉장히 좋은 거예요. 네, 좀 주셔야 유용하게 되지 쓸수 있는. 않을까. 구구단은 이제 못 외우고 아무것도 다 이미지는 다 이제 바닥을 내리꽂았는데 이거라도 받아야 되지 않을까. 내려간 김에 그냥 그렇게 가시면 돼요. 근데 맞다. 내려서 가시면 되겠어요. 그대로 그냥 가시면 될 것 옳소. 같은데. 오케이. 굉장히 섭섭하게 말씀하세요 지금 탐정님. 힘들어서 그래. 아 힘들어서. 자, 그러면은 오늘 내피셜로 탐정 수료증을 받게 될 MVP는 오늘의 MVP 탐정은 바로 내 마음을 울렸던 우리 여진 탐정. 우와 내가 진짜 받았어. 부부단에서 의자를 던질 뻔했어요. 아 인정합니다. 아, 이렇게 또 팩트인스타에서 수료증을. 이거 굉장히 받기 힘든 거거든. 아니 이 사진이 너무 옛날 사진인데 이게 몇 살 때 사진이죠? 이 바야흐로 이게 중학교 한 3학년 때 아이고야. 사진인데 이게 참 감사합니다. 이 역사적인 순간을. 자, 그때부터 팩트인스타나 지켜보고 있었다는 얘기. 소래합니다. 자, 소감 한마디를 카메라 보고 한번 해볼까? 네, 이렇게 또 특별한 기회로 제가 탐정 수료증을 받았는데요. 이 역사적인 순간을 12명이 함께 했으면 좋았을 텐데 참 아쉽네요. 아무튼 뭐 정말 감사합니다. 축하드립니다. 너무 부러워. 진짜 부럽다. 98? 다행이다. 98? 네, 그래서 역시 상을 잘 줬어. 아, 잘 갔어. 상이 너무 잘 갔네. 79? 잠시만요. 너무 자주 멈추신다. 잠시만. 자, 끝나고 다시 해요. 네. 자, 일단 여진 탐정의 추리 실력은 제 두 눈으로 똑똑히 확인했으니까 자, 내일부터 정식으로 출근하면 되겠네. 좋았어. 저는 수료증만 받는 건 줄 알았어요. 실은 그 수료증 받으면 연봉 올려주신다고 해가지고 왔는데 연봉 올려주셔야. 아니, 뭐야? 또 위장 취업인가? 오늘도? 또 내가 취업시켰지. 와우. 선배님이 자꾸 위장 취업 시키니까 이거 아유, 후배님 너무 이제 무리하지 마시고 와우. 저희는 이제 좀 할 일도 다 했으니까 한번 슬슬 가볼까요? 이제 그만 가야 돼. 가서 구구단이나 외우라고. 자, 67. 자, 가서 42. 진짜 안 되겠네. 진짜 선배님도 떠나버리고 아주 이제 혼자만 남았는데 이제 더는 무리야. 나에게도 워라벨이 필요하다고. 이제 답답한 지하 단칸방을 벗어나 전국을 돌면서 출장 추리 사무소를 차려야겠어. 자, 인연이 닿는다면 날 다시 만날 수 있겠지. 그럼 그때까지 아디오스. 간다. 고생했다. 사무실이요. 빠바. 난 간다. 아디오스다.